Namo Venkateswara Adhyatmika Viseshalu Swagatam Unduga Pradhanam Salu. Sita Ramula Kalyanotsavantu Polakitula in a Bhakta Janalu Tirupati Kodunda Ramalayanlo Punarvasu Nakshatrotsavam Unjal Sevalu Kamakshi Kapileswarala Abhiya Pradhanam Tirupati Kapila Tirthalo Velli Virisina Bhaktula Adhyatmika Anandam Sarva Mangalalanu Anugrahinche Rudramsa Sambhutudu Tirumala Kshetramlo Nelavaina Japali Punya Tirtham Pratyeka Kathanam Adarsha Damputulaina Sita Ramula Kalyanotsavam Bhaktulaku Adhyatmika Maduranubhutulanu Prasadinchindi Janaki Ramulanu, Vadhu Varulaga Vikshinchina Bhaktajanam, Tama Hrudayantaralo, Padilanga Dachkuni, Murisipoyindi. Tirupatiloni Sri Kodunda Ramalayanlo, Mangalvaram, Punarvasu Nakshatrotsavam Sandarbhanga, Sita Ramula Kalyanani Nirvahincharu. Alaya Avarnaloni Kalyanotsavam Mandapamlo, Sarvalankara Sobitanga Alankarinchina Swami Amavarlanu Kolvadecharu. Vishwaksena Radhana, Punya Havachanam, Kankana Dharana, Yegnopavita Dharana, Taditara Kraturanu Nirvahinchaka, Archakulu, Veda Panditalu, Mela Thalalu, Mangala Vaidyala Nuduma, Janaki Ramala Kalyanotsavanni, Kanula Panduga Nirvahincharu. Tirupatiloni Prasidha Saiva Kshetram, Kapila Tirtham, Sri Kapileswara Swami Vari Alayanlo, Sri Kamakshi Sametha, Kapileswara Swami Variki, Unjal Seva Jaragindi. Prati Somavaram, ee Alayanlo, Swami Amavarlaku Unjal Sevanu Nirvahinchadam, Sampradayam. ఇందులో భాగంగా శ్రీ కామాక్షి సమేత కపిలేశ్వర స్వామి ఉత్సవమూర్తులను పట్టు వస్త్రాలు స్వర్ణాభరణాలు వర్ణమయ పుష్పాలతో శోభాయమానంగా అలంకరించి ఆలయంలోని ఉంజల్ మండపంలో కొలువుదీర్చారు అక్కడ అర్చకులు వేదం నాదం గానం నడుమ స్వామివారికి ఉంజల్ సేవను నిర్వహించి ధూపదీప నైవేద్యాలు సమర్పించారు భక్తులు ఉంజల్ సేవలో పాల్గొని తీర్థప్రసాదాలు స్వీకరించారు Chitur Nagrimloni, Neva Nadi Sami Pamlo Velasana, Sri Kamakshi Sametha, Agastis for a Swami Alaganlo, Upalinga Basilatuna, Sri Kala Bhairava Swami Variki, Mahabishaka Pujal Gananga Nirvahincharu. Tolutha Swami Variki, Swarna Bhairava, Rudra Homaranu Nirvahinchi, Nota Yenimidi Rakala, Vanamulikalato, Purna Huthi Samar Pincharu. Scientrum, Nota Yenimidi, Divya Ushadalato Patu. Palu Panchamutalato Senkabishekalu Jerperu Anantaram Swami Varani Pushpa Sobitangalankarinchi Rudra Bhairavasta Kalato Pujincharu Taruata Neti Diparanu Veliginchi Swami Variki Pancha Harthal Samar Pincharu Alagi Chituruloni Sri Gokula Krishna Alayanlo Jarutuna Janmastami Utsavalo Bhaganga Swami Variki Garuda Vahan Sevanu Yentu Vaibhavanga Nirvahincharu Toluta Swami Vari Mola Murtiki Visesha Tulasi Pujal Chesaru Anantaram Swami Vari Utsamurtini Chakka Galankarinchi Garuda Vahanampai Venchevu Chesaru Pratyeka Vaidyalu Kolatalu Bhajanalu Banasancha Vedukala Naduma Swami Vari Garudotsavam Poravedhala Gunda Sagindi Bhaktulu Aa Devadevuni Darshinchukoni Karpura Harathalu Samarpincharu అదే విధంగా నగరంలోని శ్రీ కోదండరామస్వామి వారి ఆలయంలో ఏకాదశిని పురస్కరించుకొని స్వామి వారికి కుంకుమార్చనలను నిర్వహించి హారతులు సమర్పించారు. తెలంగాణ రాష్ట్రం యాదాద్రిలోని శ్రీ లక్ష్మి నరసింహ స్వామి వారి దేవస్థానంలో ఏకాదశి పూజలు ఘనంగా జరిగాయి. ఈ సందర్భంగా స్వామి అమ్మవార్ల ఉత్సవమూర్తులను చక్కగా అలంకరించి ప్రత్యేక పూజలు చేశారు. ఆ తర్వాత సుగంధ భరిత పుష్పాలతో స్వామి వారికి లక్ష పుష్పార్చనను వేడుకగా నిర్వహించారు. భక్తులు ఈ కార్యక్రమంలో పాల్గొని స్వామివారి ఆశీస్సులు అందుకున్నారు. నెల్లూరు జిల్లా గూడూరు పట్టణంలోని విజయదుర్గ ఉపపీఠంలో ఆరుద్ర నక్షత్ర పూజలను ఎంతో వైభవంగా నిర్వహించారు. ఈ సందర్భంగా శివలింగానికి పలు రకాల ద్రవ్యాలతో విశేష అభిషేకాలు జరిపారు. తరువాత ఆలయంలోని యాగశాలలో హోమం ఏకాదశ రుద్రం రాజశ్యామల మతంగి యాగం శ్రీ సుబ్రహ్మణ్య శత్రు సంహార త్రిసతి హోమ సహిత పూజలు జరిపారు. భక్తులు అమ్మవారిని దర్శించుకుని తీర్థప్రసాదాలు స్వీకరించారు. Ungolu Nagrimloni, Ankamma Palem Lugala, Sri Krishna Mandira Pranganello, Sri Krishna Kalyana Mahotsavam, Kanula Panduga Jarigindi. Indulo Bhaganga, Chakkaga Alankarinchina Kalyana Vedikapai, Sobhai Mananga Teechididina, Swami Amavala Utsavamurtulanu Kolvadecharu. Anantaram, Mela Thalalu, Mangala Vaidyala Naduma, Panditulu, Sri Krishna Swami Kalyana Mahotsavani Adyantam, Ramaniyanga Purti Chesaru. Ee Utsavamlo Bhaktulu Palguni, Swami Vari Anugrahaniki Patulayyaru. Visaka Mahanagrimloni, Harihara Kshetramlo, Sravana Masa Pujalanu Vedukaga Nirvahincharu. Pratha Kalame Swami Variki Maha Rudrabhishekalu Jaripi, Sobhai Mananga Alankarincharu. Ataruvata Astotaralato Archanalu Chesi, Mangala Nirajanalu Samarpincharu. Bhaktulu Parameswarani Darshinchukoni, Tirtha Prasadalu Swikarincharu.
వరంగల్ నగరంలోని కాశీ బుగ్గలో స్వయంభూగ వెలసిన శ్రీ అన్నపూర్ణ సహిత కాశీ విశ్వేశ్వర స్వామి దేవాలయంలో శ్రావణ మాస పూజలు ఘనంగా జరిగాయి. ఈ సందర్భంగా అభిషేక ప్రియుడైన స్వామివారికి పంచామృత అభిషేకాలు నిర్వహించారు. సహస్రలింగానికి పలు రకాల ద్రవ్యాలతో అభిషేకాలు జరిపారు. అనంతరం అర్చకులు స్వామివారికి మహాహారతి సమర్పించారు. భక్తులు పరమశివుని దర్శించుకుని ఆశీస్సులు అందుకున్నారు. మహబూబ్నగర్ జిల్లా గడేండ్ మండలం గోవిందపల్లి గుట్టపై నెలవైన వరాహ చెన్నకేశవ స్వామి జాతర కనుల పండుగ జరుగుతోంది. జాతరను పురస్కరించుకుని శ్రీ చెన్నకేశవ స్వామివారికి ప్రత్యేక పూజా కైంకర్యాలు నిర్వహించారు. భక్తులు పెద్ద సంఖ్యలో జాతర మహోత్సవాల్లో పాల్గొని చెన్నకేశవ స్వామివారిని దర్శించుకుని మొక్కులు తీర్చుకున్నారు. అలాగే మహబూబ్ నగర్ పట్టణంలో కొలువైన పురాతన శ్రీ రామలింగేశ్వర స్వామి ఆలయంలో స్వామివారికి విశేష అభిషేకాలు నిర్వహించారు. విశేషమైన రోజు కావడంతో పలు రకాల ద్రవ్యాలతో అభిషేకాలు జరిపారు. భక్తులే స్వయంగా ఈ అభిషేకాల్లో పాల్గొని స్వయంగా స్వామివారిని అభిషేకించారు. మనోజవం మారుత తుల్యవేగం జితేంద్రియం బుద్ధిమతాం వరిష్టం అంటూ పవనసూతుణ్ణి భక్తకోటి మనసారా స్మరిస్తుంది. ఆ స్వామివారు తన అవతార విశేషానికి ముందే జపాలి మహర్షికి అభయం మొసగిన పుణ్య ప్రదేశం తిరుమలలోని జపాలి తీర్థం. జపిస్తే చాలు సర్వశుభాలను మెండుగా అనుగ్రహించే మంగళకరుడు జపాలి శ్రీ ఆంజనేయ స్వామివారి కొలువైన జపాలి తీర్థ విశేషాలు మీకోసం. శ్రీరామచంద్రుడు సీతమ్మవారు స్నానమాచరించిన పవిత్ర తీర్థం, హరిభక్తుడు ధ్రువుడు ధ్రువతారగా ఆవిష్కృతమైన పుణ్య ప్రాంతం, హథీరాం బావాజీ శ్రీనివాసుడి కృపకు పాత్రుడైన దివ్య ప్రదేశం, శనీశ్వరుడి అనుగ్రహం శాపగ్రస్తులు బ్రాహ్మణత్వం పొందిన సిద్ధిధామం, అదే తిరుమలగిరిలోని జపాలి తీర్థం, అడుగడుగు దండాలవాడి దివ్యలీలా వైభవంతో అలరారే తిరుమల క్షేత్రంలో రామభక్తుడు త్రేతాయుగానికి ముందే తన ఆగమనాన్ని లోకానికి చాటిన మహిమాన్విత ప్రాంతమే జపాలి తీర్థం. ఆకాశగంగ వద్ద అంజనాదేవి తన తపోశక్తితో ఆంజనేయుడి అవతారమునకు సంకల్పించిన పుణ్య ప్రదేశమే ఈ తీర్థం. 33 కోట్ల దేవతల ప్రార్థన మేరకు శ్రీరామచంద్రుడు త్రేతాయుగంలో రామావతారం దాల్చే సమయంలో తనలోని దివ్యశక్తినంతటినీ ఒక రూపంగా మలచి పరమేశ్వరుడు ఈ భూమిపై శ్రీరాముడికి సహాయార్థిగా తరలివచ్చిన 11వ రుద్రాంశ సంభూతుడే హనుమంతుడి మంగళ స్వరూపం. ఆ రూపాన్ని ప్రసన్నం చేసుకోవడానికి జాపాలి అనే మహర్షి ఘోర తపస్సు చేసి త్రేతాయుగంలో ఆంజనేయుడి అవతార ఉద్భవానికి ముందే ఈ వెంకటాచల పర్వత శ్రేణుల్లో స్వామివారి ప్రత్యక్ష సాక్షాత్కారం పొందినట్లు పురాణం. జాపాలి మహర్షి జప తపాలకు సంతసించి స్వామివారు అనుగ్రహించడంతో ఈ తీర్థం జపాలి తీర్థంగా వినితికెక్కింది. అలాగే సప్తగిరిలోని అనేక తీర్థాలు వచ్చి ఈ తీర్థంలో జల నిక్షిప్తమవ్వడంతో జపాలిగా పేరు వచ్చినట్లు ఐతిహ్యం. ఇక రావణ వధానంతరం శ్రీరామచంద్రుడు సతీ సమేతంగా అయోధ్యకు తిరుగు పయనమయ్యే క్రమంలో ఇక్కడ స్నానమాచరించారట. అందుకు గుర్తుగానే మనకు జపాలి ఆంజనేయ స్వామివారి ఆలయానికి ముందు భాగంలో రామగుండం, వెనుక వైపున సీతమ్మగుండం దర్శనమిస్తాయి. మరో కథనం ప్రకారం రామాయణ గ్రంథంలోని అయోధ్యకాండలో జాపాలి అనే ఋషి తన వాక్కు దోషాన్ని పరిహరించుకోవడానికి ఈ రామగుండంలో స్నానం చేసి స్వామివారి శరణు పొందడంతో ఈ ప్రాంతం జపాలి తీర్థంగా వ్యవహారంలోకి వచ్చినట్లు తెలుస్తోంది. సీతమ్మగుండం పైభాగంలో ఉన్న ధ్రువధార చెంతనే మహావిష్ణువు ప్రసన్నం కోసం ధ్రువుడు తపస్సు చేసి వినీలాకాశంలో ధ్రువతారగా వెలుగొందుతున్నాడు. నేటికి జపాలి ఆంజనేయుడి నిత్య పూజలకు ఈ ధ్రువధారలోని తీర్థాన్ని వినియోగిస్తూ ఉన్నారు. పంచమహాపాతకాలు నశించి రాక్షస జన్మ ఎత్తిన వారికి తిరిగి బ్రాహ్మణత్వం సిద్ధించడంతో పాటు జన్మశని బాధ నుంచి విముక్తి కలగడానికి జపాలి తీర్థంలో స్నానం చేయాలని శ్రీవెంకటాచల మహాత్మ్యం స్పష్టం చేస్తోంది. కలియుగ ప్రత్యక్ష దైవం శ్రీవెంకటేశ్వరుడితో పాచికలాడిన భక్త శిఖామణి హథీరాం బావాజీ ఈ తీర్థ పరిసర ప్రాంతాల్లోనే శ్రీనివాసుడి అనుగ్రహానికి పాత్రులైనట్లు చెబుతారు. అందుకే నేటికి జపాలి ఆంజనేయుడికి నిత్య పూజాదికాలు హథీరాం బావాజీ మఠం ఆధ్వర్యంలోనే జరుగుతూ ఉన్నాయి. ఇక చుట్టూ పచ్చని చెట్లతో ఆహ్లాదకర వాతావరణంతో అలరారుతున్న జపాలీలో ఆంజనేయ స్వామివారు సింధూరవర్ణ శోభితంగా నిలవై
భక్తుల పూజలు అందుకుంటూ ఉన్నారు. స్వామివారితో పాటు శ్రీ వెంకటేశ్వర స్వామివారు, సీతారామ లక్ష్మణుల ఉత్సవాలను కూడా మనం ఇక్కడ దర్శించుకోవచ్చు. ప్రతి మంగళవారం రామభక్తుడికి జరిగే అభిషేక సేవ వీక్షణం పూర్వజన్మ సుకృతం. ఏటా హనుమ జయంతి రోజు తిరుమల తిరుపతి దేవస్థానం ఆధ్వర్యంలో 3 రోజుల పాటు స్వామివారికి విశేష పూజలు అభిషేకాలు జరుగుతాయి. ఆలయానికి ముందు భాగంలో మామిడి చెట్టులో దర్శనమిచ్చే విఘ్నాధిపతికి, అలాగే రామగుండం సమీపంలోని శివలింగానికి నాగదేవతలకు భక్తులు అభిషేకాలు ఆరాధనలు నిర్వహించి దీపాలు వెలిగించి మొక్కులు చెల్లించుకోవడం ఆనవాయితీ. ముఖ్యంగా జపాలి తీర్థంలో పుణ్యస్నానం చేసిన భక్తులు ఆ తడి బట్టలతో ఆలయ ప్రదక్షిణ చేసి అక్కడే ఉన్న అఖండ జ్యోతికి నమస్కరించి ఆంజనేయుడి దీవెనలు అందుకుంటే జీవితంలో ఎంత కష్టమైనా ఇట్టే తొలగిపోతుందని విశ్వసిస్తారు. స్మరణతోనే భక్తుల ఈతి బాధల్ని హరించే జపాలి ఆంజనేయ స్వామివారి కృపా కటాక్షాలు మనందరిపై ఎల్లవేళలా ఉండాలని కోరుకుందాం. ఇప్పుడు ఒక చిన్న విరామం. శ్రీ వెంకటేశ్వర గో సంరక్షణ ట్రస్ట్, వందే గోమాతరం. గోవుతో మానవ జీవన వ్యవస్థకున్న అనుబంధం విడదీయరానిది. గో సంతతిని సంరక్షించాలన్న మహత్తర ఆశయంతో గోమాత విశిష్టతను తెలియజేస్తూ మన సనాతన సంప్రదాయ పరిరక్షణే ధ్యేయంగా శ్రీ వెంకటేశ్వర గో సంరక్షణ ట్రస్టును టీటీడీ నెలకొల్పింది. ఈ సత్సంకల్పంలో మీరు భాగస్వాములు కండి, శ్రీవారి కరుణామృతాన్ని పొందండి. మరిన్ని వివరాలకు సంప్రదించవలసిన ఫోన్ నంబర్లు 0877-22-77-77, 0877-22-33-33, లేదా టీటీడీ వెబ్సైట్ ను చూడండి, www.tirumala.org, లేదా www.ttdsevaonline.com. ఓం నమో వెంకటేశాయ. ఆధ్యాత్మిక విశేషాలకు తిరిగి స్వాగతం. హైదరాబాద్ నగరం ఆధ్యాత్మిక భరితంగా దర్శనమిచ్చింది. నగరంలోని పలు ఆలయాల్లో ఆధ్యాత్మిక ధార్మిక కార్యక్రమాలు నిర్వహించారు. అంబర్పేటలోని మైసమ్మ ఆలయంలో వార్షికోత్సవాలను పురస్కరించుకుని చండీ హోమాన్ని నిర్వహించగా, అటు గాంధీనగర్లోని శ్రీ పరమేశ్వర రామాలయంలో సహస్ర లింగేశ్వరునికి అభిషేకాలు జరిపారు. హైదరాబాద్ అంబర్పేటలోని శ్రీ మైసమ్మ ఆలయ వార్షికోత్సవాలు ఘనంగా జరుగుతున్నాయి. ఇందులో భాగంగా లోక కళ్యాణార్థం గణపతి నవగ్రహ చండీ హోమాన్ని వేడుకగా నిర్వహించారు. యాగశాలలో నవకలశ స్థాపన చేసి అమ్మవారి ఉత్సవమూర్తిని కొలువు తీర్చారు. నవధాన్యాలు, హోమద్రవ్యాలు, పసుపు, కుంకుమ తదితర పవిత్ర ద్రవ్యాలతో వేద మంత్రోచ్చారణల నడుమ గణపతి నవగ్రహ మహాచండీ హోమాన్ని శైవాగమోక్తంగా నిర్వహించి పూర్ణాహుతి జరిపారు. గర్భాలయంలో స్వర్ణాభరణాలు, ఆయుధాలు, పూలమాలలు ధరించి దర్శనమిచ్చిన అమ్మవారికి అర్చనలు చేసి మంగళహారతులు నివేదించారు. భక్తులు అమ్మవారిని దర్శించి హోమాల్లో భక్తి ప్రపత్తులతో పాల్గొన్నారు. అలాగే గాంధీనగర్లోని శ్రీ పరమేశ్వర రామాలయంలో పరమశివునికి అభిషేకం వేడుకగా జరిగింది. విశేషమైన రోజు కావడంతో గర్భాలయంలో 1008 సూక్ష్మ లింగాలతో సహస్ర లింగేశ్వరుడిగా కొలువైన పరమేశ్వరునికి అర్చకులు నమక చమకాలు పట్టిస్తూ వేద మంత్రోచ్చారణల నడుమ పాలు, పెరుగు, తేనె తదితర పంచామృతాలు, పవిత్ర జలాలతో భక్తులు అభిషేకం నిర్వహించారు. భక్తులు స్వయంగా ముక్కంటిని సేవించి తరించారు. ఇక భోలక్పూర్ దేవుని తోటలోని శ్రీ భవానీ శంకరాలయంలో స్వామికి ప్రాతకాల అభిషేకాలు నిర్వహించారు. విశేషమైన రోజు కావడంతో గర్భాలయంలో కొలువైన భవానీ శంకరునికి అర్చకులు నమ్మక చమకాలతో పాలు, పెరుగు, తేనె, నెయ్యి తదితర పంచామృతాలు, నారికేళ్ల జలం, పవిత్ర జలంతో భక్తులు స్వయంగా అభిషేకాలు చేశారు. అనంతరం పసుపు, కుంకుమ, చందనం, ఆభరణాలు, పూలమాలలతో స్వామిని అలంకరించి అర్చనలు చేసి మంగళహారతులు సమర్పించారు. అలాగే సికింద్రాబాద్ గణపతి ఆలయంలో శ్రావణ ఏకాదశిని పురస్కరించుకుని సత్యనారాయణ స్వామి వ్రతాలను భక్తి శ్రద్ధలతో నిర్వహించారు. యాగశాలలో శ్రీ సిద్ధి బుద్ధి సమేత శ్రీ విఘ్నేశ్వర స్వామివార్ల ఉత్సవమూర్తులను కొలువు తీర్చి శైవాగముక్తంగా గణపతి హోమాన్ని జరిపారు.
తర్వాత ఉత్సవ మండపంలో శ్రీ రమా సమేత సత్యనారాయణ స్వామివార్ల ఉత్సవ మూర్తులను చక్కగా అలంకరించి కొలువు తీర్చారు. ఆ తర్వాత అర్చకులు వేద మంత్రోచ్చారణల నడుమ భక్తులు సత్యనారాయణ స్వామి వ్రతాలను శ్రద్ధాభక్తులతో ఆచరించారు. ఆపై స్వామివార్లను దర్శించుకుని తీర్థప్రసాదాలు స్వీకరించారు. చిత్తూరు జిల్లా గంగవరం మండలం కీలపట్ల గ్రామంలోని టీటీడీ అనుబంధ శ్రీ కోనేటి రాయస్వామివారి ఆలయంలో పవిత్రోత్సవాలను వైభవంగా నిర్వహిస్తున్నారు. ఇందులో భాగంగా రెండవ రోజున స్వామి అమ్మవార్లకు, యాగశాలకు, యాగకర్తలకు కంకణధారణ నిర్వహించి మృత్యుంజయ హోమం, వాస్తుహోమం, పుణ్యాహవాచనం తదితర క్రతువులు జరిపారు. లఘు పూర్ణాహుతి సమర్పించి తీర్థప్రసాదాలను అందజేశారు. కడప జిల్లా ఆధ్యాత్మిక శోభతో పరిమళించింది. జిల్లాలోని ఆలయాల్లో శ్రావణమాస పూజలతో పాటు శ్రీకృష్ణాష్టమి వేడుకలను వైభవంగా నిర్వహించారు. ఆ విశేషాల సమాహారాన్ని వీక్షిద్దాం. కడప జిల్లా సిద్ధవటం మండలం లింగంపల్లి గ్రామంలో పెన్నా నదీ తీరంలో వెలసిన శ్రీ అన్నపూర్ణ సమేత శ్రీ కాశీ విశ్వేశ్వర స్వామివారి దేవస్థానంలో శివలింగానికి పంచామృతాభిషేకాన్ని ఘనంగా నిర్వహించారు. శ్రావణమాసం ఆరుద్ర నక్షత్రాన్ని పురస్కరించుకుని స్వామికి వేకువ జాముని, పాలు, పెరుగు, తేనె తదితర విశేష ద్రవ్యాలతో అభిషేకించారు. తరువాత శివలింగాన్ని నాగాభరణాలు, పుష్పమాలలతో చక్కగా అలంకరించి ధూపదీప నైవేద్యాలు సమర్పించారు. భక్తులు స్వామివారికి జరిగిన అభిషేకంలో పాల్గొని భక్తి శ్రద్ధలతో సేవించారు. అలాగే కడప నగరంలోని శ్రీ గణపతి సచ్చిదానంద స్వామివారి ఆశ్రమంలో గల శ్రీ దత్తాత్రేయ స్వామి దేవస్థానం ప్రాంగణంలో గణపతికి, శివలింగానికి విశేష అభిషేకం జరిగింది. ఈ సందర్భంగా ఆలయంలో ఏర్పాటు చేసిన వేదికపై స్వామివార్లను కొలువు తీర్చి పాలు, పెరుగు, తేనె, పసుపు, చందనం, ఫల పంచామృతాలతో అభిషేకించారు. ఆధ్యాత్మిక భరితంగా సాగిన అభిషేక మహోత్సవంలో భక్తులు పాల్గొని స్వామివార్ల ఆశీస్సులు అందుకున్నారు. ఇక కడప నగరం మోక్షంపేట శ్రీ అహోబిల మఠంలోని శ్రీ లక్ష్మీ నరసింహస్వామి ఆలయంలో శ్రీకృష్ణ జయంతి వేడుకలను ఎంతో వైభవంగా నిర్వహించారు. ఈ సందర్భంగా వటపత్ర సాయికి ఊంజల్ సేవ రమణీయంగా జరిగింది. విశేషంగా అలంకరించిన బాలకృష్ణుణ్ణి ఆలయ ప్రాకారంలో ఊరేగించి పూమాలలతో చక్కగా తీర్చిదిద్దిన ఊయల్లో కొలువు తీర్చారు. ఆ తరువాత వటపత్ర సాయికి ఊంజల్ సేవను ఆధ్యాత్మిక భరితంగా నిర్వహించారు. చిన్నారులు రాధాకృష్ణుల వేషధారణల్లో ఈ ఉత్సవంలో పాల్గొని బాలకృష్ణుణ్ణి సేవించారు. అలాగే ప్రొద్దుటూరులోని లలితాదేవి రతనాల వెంకటేశ్వర స్వామి మందిరంలో వెంకటేశ్వర స్వామి వ్రతాన్ని భక్తి శ్రద్ధలతో నిర్వహించారు. శ్రావణ మాసాన్ని పురస్కరించుకుని శ్రీదేవి, భూదేవి సమేత శ్రీ వెంకటేశ్వర స్వామివారి ఉత్సవమూర్తులను సర్వాలంకార శోభితంగా అలంకరించి కొలువు తీర్చారు. తరువాత విశ్వక్సేన పూజ, కలశ ప్రతిష్ఠ, కలశ పూజ, పుణ్యాహవాచనం తదితర వైదిక కార్యక్రమాలను జరిపారు. తరువాత అర్చకుల ఆధ్వర్యంలో వేద మంత్రాల నడుమ శ్రీవెంకటేశ్వర వ్రతాన్ని వేదోక్తంగా నిర్వహించారు. మహిళలు ఈ వ్రతాల్లో పాల్గొని భక్తి శ్రద్ధలతో వ్రతాన్ని ఆచరించారు. కరీంనగర్ జిల్లా వేములవాడలోని శ్రీ రాజరాజేశ్వర స్వామి ఆలయం భక్తులతో శోభిల్లింది. ఆరుద్ర నక్షత్రాన్ని పురస్కరించుకుని స్వామివారికి మహాన్యాసపూర్వక ఏకాదశ రుద్రాభిషేకాన్ని నిర్వహించారు. భక్తులు వేకువజామునే పవిత్ర ధర్మగుండంలో పుణ్యస్నానాలు ఆచరించి శ్రీ రాజరాజేశ్వర స్వామి దర్శనానికి బారులు తీరారు. పరమశివుని దర్శించుకుని భక్తి శ్రద్ధలతో సేవించారు. తెలంగాణ రాష్ట్రం ఉమ్మడి మహబూబ్ నగర్ జిల్లా ఆధ్యాత్మిక శోభతో ప్రకాశించింది. జిల్లాలోని పలు ఆలయాల్లో ఆధ్యాత్మిక ధార్మిక కార్యక్రమాలు నిర్వహించారు. ఆ విశేషాల సమాహారం మీకోసం. అష్టాదశ శక్తిపీఠాల్లో ఒకటైన గద్వాలలో కొలువైన శ్రీ జోగులాంబ అమ్మవారి ఆలయంలో ఆరుద్రోత్సవాన్ని నిర్వహించారు. ఆరుద్ర నక్షత్రాన్ని పురస్కరించుకుని పరమేశ్వరుడికి రుద్ర నమక చమకాలతో అభిషేకాలు జరిపారు. తరువాత స్వామికి అన్నాభిషేకాన్ని నిర్వహించి దర్శన భాగ్యం కల్పించారు. భక్తులు పరమశివుడిని దర్శించుకుని భక్తితో సేవించారు. అలాగే నారాయణపేట జిల్లా కోస్గి పట్టణం పాతర్లగడ్డ ఆంజనేయ స్వామి ఉత్సవాలు ఘనంగా జరుగుతున్నాయి. ఉత్సవాల్లో భాగంగా స్వామివారికి విశేష అభిషేకాలు నిర్వహించి పుష్పశోభితంగా అలంకరించారు. ప్రత్యేక పూజలు నిర్వహించి దర్శన భాగ్యం కల్పించారు. భక్తులు ఆంజనేయుని దర్శించుకుని అభయ ప్రదానం అందుకున్నారు. మహబూబ్ నగర్ పట్టణానికి చెందిన భక్తులు లోక కళ్యాణార్థం మన్యంకొండ వెంకటేశ్వర స్వామివారి ఆలయానికి పాదయాత్ర చేశారు. పట్టణానికి చెందిన భక్తులు
శ్రీ రుక్మిణి సమేత శ్రీ పాండురంగస్వామి ఆలయం నుంచి గోవిందనామ స్మరణల నడుమ భక్తి యాత్రను కొనసాగించారు. తర్వాత మన్యంకొండ వెంకటేశ్వర స్వామి ఆలయానికి చేరుకుని స్వామిని దర్శించుకుని ప్రత్యేక పూజలు నిర్వహించారు. వరంగల్ నగరంలోని హనుమాన్ జంక్షన్ లో గల శ్రీ రమా సహిత సత్యనారాయణ స్వామివారి సన్నిధిలో సామూహిక శ్రీ సత్యనారాయణ స్వామివారి వ్రతాలను ఘనంగా నిర్వహించారు. ముందుగా ఆలయంలోని మూలమూర్తికి ప్రత్యేక పూజలు జరిపారు. ఆ తరువాత ఆలయ ప్రాంగణంలో శ్రీ సత్యనారాయణ స్వామివారి ఉత్సవమూర్తిని కొలువదీర్చి అర్చకుల వేద మంత్రోచ్చారణల నడుమ సత్యనారాయణ స్వామి వ్రతాలను జరిపారు. భక్తులు శ్రద్దా భక్తులతో ఈ వ్రతాల్లో పాల్గొని శ్రీ సత్యనారాయణ స్వామివారి కృపాకటాక్షాలకు పాత్రులయ్యారు. అలాగే వరంగల్లోని చారిత్రక గీతా మందిర్లో కొలువైన శ్రీ భూనిల సమేత శ్రీ వెంకటేశ్వర స్వామివారికి అభిషేకాన్ని కనుల పండుగ నిర్వహించారు. శ్రావణ బహుళ ఏకాదశిని పురస్కరించుకుని స్వామివారి మూల విరాట్కు నవకలశాలతో అభిషేకాన్ని జరిపారు. వేద మంత్రోచ్చారణల నడుమ పంచామృతాలతో పాటు సుగంధ ద్రవ్యాలతో స్వామివారిని అభిషేకించారు. తరువాత పరిమళ భరిత పుష్పమాలలతో సుందరంగా అలంకరించి మహాహారతి సమర్పించారు. నిజామాబాద్ నగరంలోని స్వయంభూ శ్రీ నీలకంఠేశ్వర స్వామివారి దేవస్థానంలో స్వామివారికి పంచామృత అభిషేకాలు నిర్వహించారు. శ్రావణ మాసాన్ని పురస్కరించుకుని ఆలయంలో స్వయంభూగా కొలువైన శివలింగానికి పలు రకాల ద్రవ్యాలతో అభిషేకాలు జరిపి నమక చమక సహిత రుద్రాభిషేకాలు, బిల్వ పత్రార్చనలు, పుష్పార్చనలు జరిపారు. అలాగే ఆలయ ప్రాంగణంలో గల దక్షిణముఖ దాసాంజనేయ స్వామివారికి ప్రత్యేక పూజలు చేశారు. భక్తులు ఈ విశేష కార్యక్రమాల్లో పాల్గొని స్వామివారి అనుగ్రహానికి పాత్రులయ్యారు. భక్తుల శివనామ స్మరణలతో ఆలయ ప్రాంగణం మార్మోగింది. రంగారెడ్డి జిల్లా బాలాపూర్ మండలం కూర్మల్గూడ గ్రామంలో వెలిసిన శ్రీ బంగారు మైసమ్మ దేవాలయ వార్షిక బ్రహ్మోత్సవాలను పురస్కరించుకుని అమ్మవారి కళ్యాణం కమనీయంగా జరిగింది. ఇందులో భాగంగా బంగారు మైసమ్మ సమేత పోతురాజుల ఉత్సవమూర్తులను చక్కగా అలంకరించి కళ్యాణ వేదికపై కొలువుదీర్చారు. అనంతరం వేద మంత్రాల నడుమ అర్చకులు కళ్యాణ క్రతువును ఆగమోక్తంగా పూర్తి చేశారు. ఒగ్గు కళాకారులు ఆలపించిన భక్తి గీతాల నడుమ స్వామి అమ్మవార్ల కళ్యాణాన్ని జరిపించారు. యాదవ సంప్రదాయం ప్రకారం భక్తులు స్వామి అమ్మవార్లకు పట్టు వస్త్రాలు, ముత్యాల తలంబ్రాలను సమర్పించారు. ఇక తిరుమలలో జరిగిన సాంస్కృతిక కార్యక్రమాన్ని కళా నిరాజను వీక్షిద్దాం. తిరుమల నాద నీరాజనం వేదికగా సోమవారం జరిగిన కూచిపూడి నృత్య ప్రదర్శన హృద్యంగా సాగింది. హాంకాంగ్కు చెందిన ప్రవాస భారతీయులు ఈరంకి శ్రీహరి బాలాదిత్య బృందం కూచిపూడి నృత్య రీతుల్లోని పలు అంశాలను చక్కని హావభావాలతో ప్రదర్శించి ప్రేక్షకుల హర్షధ్వానాలు అందుకున్నారు. ఇక తిరుమలలో శ్రీవారి దర్శనం, వాతావరణం తదితర విశేషాలను తిరుమల సమాచారాన్ని తెలుసుకుందాం. ఇప్పటి వరకు సుమారు 27,000 మంది భక్తులు శ్రీవారి దర్శనం చేసుకున్నారు. దివ్య దర్శనం, ప్రత్యేక ప్రవేశ దర్శనం కొనసాగుతున్నాయి. సాధారణ సర్వదర్శనం భక్తులు 3 కంపార్ట్మెంట్లలో వేచి ఉన్నారు. సర్వదర్శనం టోకెన్ గల భక్తులకు నిర్ణీత సమయంలో దర్శనం పూర్తవుతోంది. శ్రీవారి మెట్టు మార్గంలో ఉదయం 6 గంటల నుంచి సాయంత్రం 6 గంటల వరకు భక్తులను అనుమతిస్తారు. ఇక తిరుమల వాతావరణం గరిష్ట ఉష్ణోగ్రత 29 డిగ్రీల సెల్సియస్, కనిష్ట ఉష్ణోగ్రత 22 డిగ్రీల సెల్సియస్గా నమోదైంది. ఆధ్యాత్మిక విశేషాలు ఇంతటితో సమాప్తం. తిరిగి రాత్రి 10 గంటలకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాల్లో మళ్ళీ కలుసుకుందాం. ఓం నమో వెంకటేశాయ.